할렐루야. 1년 동안에 하나님께서 인도해 주신 것에 감사드립니다. 1年間の神様の素晴らしい恵みに本当に感謝します。 오늘 에벤 에셀의 하나님이라는 제목으로 하나님의 말씀을 증거하겠습니다. 에벤 에셀을 띄우다요 못때 미고도바오 치다이테 이기다이또 오모이마스. 우리의 인생을 하나님께서 인도해 주시는 것이 성경에서 이스라엘 백성을 통해서 우리의 인생을 상징하며 우리 교훈을 주고 있습니다. 私たちの人生は聖書がイスラエルの歴史を通して象徴しています。 물론 이스라엘 본문의 말씀은 미스바에 모여서 하나님께 찬양하는 그런 모습이 기록되어 있습니다. 今日の皆さんに読まれた本文はミツパというところに集まって神様を褒めたたえている場面です。 에벤 에셀이라는 의미는 지금까지 하나님께서 인도하셨습니다 라는 뜻입니다. エベネゼルというのは今まで神様が私たちを助けて導いてくださったという意味です。 여러분에게도 하나님이 에벤 에셀의 하나님이 되십니까? 皆さんにとっても神様はエベンエゼルの神様でいらっしゃいますか？ 하나님께서 오늘날 나를 지금까지 인도해 주셨다라는 신앙 고백이 어떻게 나올 수 있을까요? 私たちを神様が導いてくださったというこの信仰告白はどのようにして出るでしょうか？ 오늘 사무엘과 이스라엘이 고백하는 이 고백의 배경을 생각하면서 우리 모든 인생이 하나님 나를 이렇게 인도해 주셨군요 라는 그런 고백의 믿음의 생활이 되었으면 좋겠습니다. 今日サムエルの告白、私たちの告白になればいいと思います。 나를 하나님께서 어떻게 인도해 주셨을까요? 神様は私たちをどのように今まで導いてくださったんでしょうか？ 우리가 제일 먼저 하나님께서 나를 인도해 주셨다라고 느낄 수 있는 것은 제일 첫 번째로는 하나님의 말씀이 회복되어야 됩니다. まず私たちを神様が導いてくださったと確信を持つためには私たちの中で神様の御言葉が回復しなくてはいけません。 왜냐하면 하나님의 말씀을 모르면 하나님께서 인도해 주셔도 지금 나를 인도해 주신지 아니면 내가 내 마음대로 가고 있는 건지 알 수가 없습니다. なぜならば神様の御言葉という指標がないと神様が本当に導いてくださったのか私が勝手に人生を歩んだ結果今こうなっているのかがわからないからです。 때로는 우리 인생에 큰 풍파를 만납니다. 私たちが人生の嵐にあった時があります。 어려움을 만납니다. 大変な時があります。 그럴 때이지만 하나님께서 나와 함께 하신다는 말씀이 있으면 そのような時でも私たちと神様が共にいてくださるんだという御言葉の約束があれば 내가 실망하지 않습니다. 私たちは失望することはありませ 그 ん。 말씀을 붙들고 하나님께서 이 어려움을 주신 거니까 나는 이겨나갈 수 있다라고 믿음을 가질 수가 た 있습니다. とえ状況が大変であっても神様の約束の御言葉があるから大丈夫という確信を持って出ることができます。 그래서 우리는 인생에 이 말씀이 얼마나 중요한지 몰라요. ですから私たちの人生にこの御言葉がどれだけ大切なものがあるか分かりません。 이스라엘 오늘 이러한 고백이 있기까지는 하나님의 말씀이 어떻게 회복되는지 한번 생각해 보려고 합니다. イスラエルがこのように神様の御言葉を言うことが確信を持って言うことができたためにどのような背景があったんでしょうか？ 사무엘이라는 인물은 마지막 사사입니다. サムエルという人物は終わり一番最後の士師であります。 하나님의 선지자이기도 하고요. 神の預言者でもあります。 사사이기도 합니다. そして士師でもありました。 이스라엘의 역사를 보면 사사 시대에 끝난 다음에 그다음에 왕국이 생깁니다. イスラエルの歴史を見ますと、この士師の時代が終わって、王国の時代が来ます。 그 전에는 어떤 시대가 있었습니까? その前の時代は 광야 시대를 살았습니다. アラノの生活でした。 그 전에는 애굽의 노예 생활을 その 했었습니다. 前はエジプトの奴隷生活でした。 그 전에는 나라라고 생각할 수 없는 그냥 시족 사회, 아브라함을 출발로 해서 그 아들이 한 70명이 모여서 사는 가족이 이렇게 떠돌이 방랑자 생활을 했었습니다. その前はですね、国とも言えない一つのアブラハムの氏族たちが集まっている放浪生活でありました。 이러한 작은 사람이 출발을 해서 지금은 이스라엘 나라가 멸망했다가 다시 또 독립을 해서 지금 중동에 이렇게 국권이 세워져 있지 않습니까? 今までそのような小さな国とも言えないような国であったんですけども、今はまたイスラエルが回復されようとしているところであります。 왜 이스라엘이 망하지 않고 오늘날까지 이렇게 하나님 지켜주시는 걸까요? なぜこのイスラエルという国を神様が今日まで守ってくださったんでしょうか？ 하나님은 이스라엘과 약속을 하셨습니다. 神様はイスラエルと約束をしたことがあります。 그 약속이 바로 하나님의 말씀인 それ 거죠. が御言葉であったんです。 그 말씀을 그대로 꼭 붙들고 있으니까 하나님 이 일을 갖다가 멸망시키지 않습니다. 神様はその約束の御言葉がありましたのでイスラエルを滅ぼさなかったのであり 그래서 ます。 하나님의 말씀을
꽉 붙들고 있는 나라는 망하지 で 않습니다. すから神の御言葉をしっかり握っている国というのは滅びません。 우리 인생에 있어서 우리가 하나님 말을 꼭 붙들고 있으면요 절대로 망하지 않습니다. 私たちの人生でも神様の手を握っているのであれば絶対に滅びることはありません。 이스라엘이 광야 생활하다가 가나안 땅에 들어갔습니다. イスラエルがカナンの地に入りましたが、 그 다음에 이제 유명한 모세도 죽었죠. 여호수아도 죽었죠. 그 다음에 누가 그 나라를 다스리고 있었습니까? その後にですね、有名であったリーダーだったモーセのヨシュアも亡くなって誰がリーダーになったんでしょうか。 그 다음에 많은 사사들이 이스라엘을 끌고 갔어요. 多くの志士と言われる人たちが国を引っ張っていきまし 그런데 た。 사사기의 전체 내용을 보면 무슨 내용이요? 자기가 하고 싶은 대로 했다라는 그 사사기의 결론입니다. 志士その後のですね、志士と言われる人たちが導いたその時代の結論はいろんな人が出てきますけれども、結論は自分の目に正しいと思うことを行ったっていうのが結論です。 유명한 사사도 많습니다. 有名な志士もいましたが、 여러분 유명한 사사 누구를 알고 있죠? 皆さん有名な志士ご存知の方いらっしゃいますか。 머리가 긴 저 삼손 같은 그러한 사사도 있습니다. サムソンという方もいらっしゃったし、 삼손은 힘이 굉장히 셌어요. 彼は力が強かったんです。 요즘 신종래 집사님 머리를 길어서 삼손이 되려고 그러는 것 같은데 最近ですね、ヒョナちゃんのお父さんがですね、髪の毛を伸ばしてサムソンと呼ばれてい 머리를 るんです 기르는 が、 거는요 의미가 있는 거예요. 髪を伸ばすということは、ね、意味があります。 하나님이 주신 건 내가 이거 인간의 방법으로 깎지 않고 내가 하나님께 모든 것을 전신을 다해서 하나님께 드리겠습니다라는 것이요 이 머리를 기르는 의미입니다. 髪を伸ばす意味はですね、神様が与えてくださったこの髪の毛に自分の手を、人間的な人工的な手を入れず、そのまま神様にお捧げしますという意味があるんですね。 태어나면서부터 하나님께 드려진 사람입니다라는 것이요 그 머리를 기르는 의미예요. サムソンが本当に生まれた時から髪の毛を一度も切らないでですね、神様に捧げられた人となりました。 그런 사람을 성경에 나시린이라고 이렇게 얘기합니다. そのような人を聖書はナジル人と言っていますが、 삼손도 그랬는데요. 사무엘도 태어날 때 그렇게 해서 하나님께 드려졌어요. サムソンもそうであったように、サムエルもそのように育てられました。 한나가 애를 못 가지고 있는데 하나님 애를 주시고 하고 막 기도했는데요. 그러면 주시면은 내가 이 애를 하나님께 바치겠습니다. 이렇게 기도를 했어요. 彼のお母さんハンナがですね、子供が欲しいと神様に願っている時に、神様この子供をくださるのであれば私は生まれた子供を神様にお捧げしますというふうに祈った。それがサムエルであります。 그렇게 드려진 사람이 사무엘이었습니다. 彼がそのような人になりました。 사무엘은 영적으로 깨어있는 사람이었어요. サムエルは霊的に目が覚めている人であり、 그런데 이스라엘은 점점 어두워져 가고 イス 있었습니다. ラエルは反対にどんどん目が暗くなっていきました。 제사장들도 하나님의 말씀을 잘 듣지 못했어요. 預言者祭司たちもですね、さえも神様の御言葉を聞くことができなかったんです。 그럴 때에 블레셋이 이스라엘을 괴롭힙니다. そのような時代にペリシテ人がイスラエルを苦しめることになります。 블레셋은 옛날부터 계속해서 이스라엘을 치고받고 있었어요. ペリシテというのはいつもイスラエルの敵であり、いつも侵略したり、いつも戦争の対象でありました。 성경은 블레셋이나 주위에 있는 나라를 이스라엘을 하나님의 막대기로서 이 주변에 있는 나라를 두셨다라고 말씀하고 神 있습니다. 様はこのペリシテをはじめ周囲の国家をですね、イスラエルを攻めてくるその周囲国家をイスラエルのための無知として叱責するために、叱るために置いたとあります。 이스라엘 백성이 잘못하면 주변 나라들이 쳐들어왔어요. イスラエルの国が神様から離れると周辺国家が攻めてきました。 1년 열심히 농사를 지었습니다. 一生懸命1年間農作をしたものも、 포도의 열매가 막 주렁주렁 맺었어요. ぶどうの実が豊かに実ったものも、 그래서 그것을 쭉 짜가지고 포도 주스도 만들고 그리고 농사 수확도 하고 그랬습니다. そしてそれをブドウを収穫して、そしてブドウジュースを作ったりワインを作ったりするさまざまな収穫物を取っても、 그런데 꼭 수확할 때 되면 미디안이나 블레셋이나 주변에 있는 나라가 와서요 약탈하고 가는 거예요. もういざ一番いい時に収穫しようという時にミディアン人であったりペリシテ人であったり周辺国家がいつもその実を奪っていたわけです。 계속해서 괴롭힘을 당하는 이스라엘이었습니다. そのようにいつも周辺国家に苦しめられたイスラエルでありました。 블레셋하고 전쟁을 했는데 심지어는요 하나님의 법궤까지도 빼앗겨 버렸어요. ペリシテと戦う時にはですね、一番大切な契約の箱と言われる神様の御言葉が入っている、それさえも奪われてしまいました。 하나님의 법궤는 말씀을 상징하는 거잖아요. それは神様の御言葉を象徴しているものですから、 그 안에 모세의 십계명 돌판이 들어 있어요. その中にはモーセの十戒の板も入っているし、 근데 하나님께서 그것을 뺏어간 블레셋에게 재앙을 내리십니다. そのように奪われてしまうんですけれども、それを奪っていたペリシテ人に対して神様は罰を下します。 그 법궤
법궤가 그래서 다시 이스라엘로 돌아오게 됩니다. そしてその契約の箱が、再びイスラエルに戻されます。 여러분 무엇을 それ 상징합니까? は何を象徴するかとい 우리는 うと、 하나님을 믿는다고 해요. 神様は私たちを信じますと言います。 그런데 사람의 실수와 사람의 불신앙을 통해서 법궤를 빼앗기도 하고 법궤는 다른 나라 사람 손에 들어가기도 합니다. でもその神様を信じるというそのイスラエルの手からですね、その人の失敗によってまた罪によってですね、そのイスラエルの大切な神様の契約の箱が他の国の民族に奪われてしまっています。 어떻게 보면 하나님의 말씀보다 다른 나라의 세상의 권력이 더 크게 보일 때도 있습니다. 神様の御言葉よりも世の中の力、世の中の勢力の方がもっと力が強いように見えてしまうんです。 여러분 요즘 세계 정세를 보면 그런 것도 느껴지지 않습니까? 皆さんこの世界の状況を見ても本当に神様はどこにいるのかと思うようなことが起こるんじゃないでしょう 때로는 か。 하나님의 말씀보다 세상의 민주주의 여론들이 더 중요시되는 그러한 분위기를 조성할 때도 있어요. ある時はですね、神様の御言葉よりもむしろ多くの人の意見、多数の意見、民主主義、そして、多数決、そのように多くの人の意見の方が正しいように見える時があるんじゃないでしょうか。 약자를 보호하자고 약자 보호법이 생긴 다음에 하나님의 말씀에 이건 죄라고 생각하는 아니야 라고 사람들의 분위기가 다르게 조성되는 그런 사회도 있습니다. 弱い人を守りましょう、弱者を守りましょうと言いながらですね、神様の御言葉から離れていることを正しくないことを正しいと言ってしまうような世の中ではないでしょうか。 성경은 연약한 사람, 약자를 보호하라고 성경은 말씀하고 있지만 죄를 수용해서는 안 됩니다. もちろん聖書はですね、弱い者を顧みなさいということは同じ考えではありますけれども、その弱さをですね、罪を認めてもいい、罪を許していいということではありません。 하나님의 말씀인 것처럼 그렇게 뽑아가지고 변질된 많은 것들이 세상에 있습니다. 聖書に弱者を顧みなさいという言葉、そこだけを引用して、むしろ神様の御言葉と反することを混ぜてしまって曲げてしまうこともあ 그리고 ります。 약자를 보호한다고 하면서 이제 여기 소수의 종교도 보호해야 되고요, 소수의 여기 뭐 동성연애자도 보호해야 되고요, 다른 그러한 것들을 자꾸 부각시켜 버려요. そしてその言葉を引用しながらですね、弱い人を守らなければ、弱い人弱者を考えなければと言いながら、性同一障害とかですね、このようなですね、少数の宗教、人数の少ない宗教であってものを大切にしようとかですね、それから性のことに関しても正しくないことを正しいと言ってしまうような世の中にしてしまいました。 하나님의 법궤를 빼앗아간 블레셋과 비슷하지 않을까요? それは神様の御言葉を奪っていたペリシテ人と同じではないでしょうか。 이스라엘은 전쟁을 할 때 법궤를 제일 맨 앞에 세웠습니다. イスラエルは戦争するときに神の御言葉の入っている契約の箱を一番前に置きました。 이거를 세우면 우리가 전쟁에서 이길 거라고 생각을 했어요. そして神の御言葉がここにありさえすれば、戦闘にありさえすれば、私たちは戦争に勝つと考え 아니 ま 그런 した。 걸 웬걸 완전히 박살나고 깨지고 법궤도 빼앗겨버리고 비참해졌습니다. そのように大切にした契約の箱を奪われてしまったわけです。 여러분 우리가 하나님을 믿으면 우리는 무조건 생존가를 울리는 걸까요? 私たちは神様を信じるから、神様を信じれば何でも勝利ですか？ 우리가 교회에 다니면 무조건 우리는 부자가 되는 걸까요? 私たちが教会に出席さえすれば何でもうまくいくんでしょうか？ 그렇지는 そうで 않습니다. はありません。 우리는 때로는 실패를 맛보기도 하고요. 私たちも失敗します。 때로는 세상에서 참으로 비천한 사람이 되기도 합니다. 私たちも時には悲惨な目にも遭います。 그런데 우리가 한 가지 잊어서는 안 될 것이 있어요. 忘れてはならないことは、 나는 부족하지만, 私は弱くても、 나는 연약하지만, 私は足りなくなって 나는 も、 변하기 쉬운 인간이지만 私は変わりやすい人間であっても、 하나님의 말씀은 영원히 변치 아니하는 줄로 ど 믿습니다. んなに私が弱くても変わっても神様の御言葉が変わらないということを忘れてはいけません。 아주 커다랗게 보이는 블레셋에서 법궤는 변하지 않았습니다. そのようにペリシテ人に奪われた契約の箱でありましたけれども変わりませんでした。 그 법궤는 다시 이스라엘로 そ 돌아옵니다. してその契約の箱は再びイスラエルの手に戻りました。 이러한 말씀의 회복이 없으면 우리는 하나님의 은혜를 경험하지 못합니다. 私たちが神様を信じるというだけでは神様の恵みを体験することはできません。御言葉なしに神様の御言葉を恵みを体験することはできないんです。 하나님의 법궤가 돌아오고 하나님의 말씀이 이스라엘에게 주어지기 시작합니다. イスラエルに契約の箱が帰ってきて神様の恵みが現れ始めます。 그럴 때 사무엘이 이스라엘 백성들에게 우상에서 돌아오라고 얘기하고 있습니다. そのような時に神様預言者を通して偶像から立ち返りなさいと声をかけます。 하나님의 말씀이
회복된 다음에 다음에 일어나는 것은요 우상에서 돌아오는 것이에요. 神様の御言葉に立ち返るとき私たちに最初に起こる現象というのは偶像を捨てることです。 다른 말로 하면 전심으로 여호와를 섬겨라라는 얘기입니다. それはですね、全身全霊を尽くして神に仕えるということを意味します。 내 있는 모든 것을 다하여서 하나님을 섬기는 겁니다. 私が持っているもの、与えられているもの全てを通して神様に仕えることを意味しま 우리 す。 일평생 하나님의 여기까지 나를 도와주셨군요. 이것을 알기 위해서는요 내가 전심으로 하나님을 섬겨야 됩니다. 私が神様に本当に今まで助けていただいて感謝しますと告白ができる本当のことは、今まで私たち神様に与えられたもの全部を通して神様に仕えてきましたということが前提にあります。 전심을 다해서 하나님을 섬기라니까 이스라엘은 그동안 섬겼던 우상을 버리기 시작했습니다. 本当に全身全霊を込めて神に仕えなさいと言われた時、イスラエルは偶像を捨て始めます。 아스다솔이라서는 우상을 버렸어요. 아시다로 アフタロテもですね、その偶像を捨てます。 바알이라는 우상도 버렸습니다. バール神も捨てました。 내 주변에 내가 하나님을 의지하지 않고 다른 것을 향해서 비나이다 나를 잘 먹고 잘 살게 해주세요 했던 모든 것을 버렸습니다. そして今まで神様を信じながら、神様は私がうまくいきますように、うまくいってきます、豊かになりますように、人生がうまくいきますように、そのように仕えていた偶像を全て捨てました。 하나님을 전심으로 섬길 때 때로는 내 삶까지 손해가 있는 것처럼 느껴질 때도 있습니다. 神様に全身全霊を込めて心からお伝えしようとするとき、もしかすると私たち人間の目で見ると損に思うことがあるかもしれ 내가 ない。 세상의 일을 하는 것이 내가 잘 될 것 같은 기분이 들 때도 있어요. 私がもっと世の中のことやればうまくいくのにというふうに得するのに儲かるのにそのように考えることがあるか 내가 もしれ 교회 な 올 い。 시간보다 다른 데 가서 내가 뭘 하면 좀 더 잘 될 것 같은 기분이 들 때가 있어요. 教会に来る時間2時間の間ちょっと他のことをすればもうちょっとうまくいくのにと思うことがあるかもしれません。 그랬던 이스라엘이 결국 실패했거든요. そのように神様に全身全霊 100% 使えなかったイスラエルは失敗しました。 전심을 다해서 여호와를 섬겨라. これは本当に全身全霊を込めて神様に使いなさいと 그들의 いう 인생이 します。 변하기 시작했습니다. そのようになった時に彼らの人生が変わり、 그리고 바알과 그 우상들을 다 버렸어요. バールやその他の偶像を全部捨てました。 그 다음에 하나님께서 이스라엘을 살려주기 시작합니다. そのようになった後に神様はイスラエルを回復してくださいました。 이스라엘을 축복하기 시작하는 そして 거예요. 祝福し始めました。 그 다음에 있었던 일들은 세 번째로요, 정한 장소에서 기도하는 것이었습니다. そのようになった後に 3番目にしたことは、決められた場所で祈るということで 오늘 す。 본문 말씀인데 미스바에 모여라 해서 모였어요. 本文に書いてあるところに、ミツパに集まりなさいということが出ています。 미스바로 모여서 하나님께 기도하는 ミ 것이었습니다. ツパというところに集まって神様に祈ることでした。 이스라엘이 이 미스바로 다 모였습니다. イスラエルはすべてミツパに集まり、 이 얘기를 블레셋이 들었어요. この話をペリシテ人の人が聞きました。 아, 저들이 여기 다 모였구나. 잘 됐다. 한꺼번에 쓸어 엎을 찬스다. ペリシテが考えました。敵は考えたんですね。ああ、ミツパにイスラエルが集まったって。いやー、みんな集まったならいいチャンスだ。そこでいっぺんにやっつけてしまおう。 그래서 블레셋이 또 쳐들어온 거예요. そしてペリシテ人が追いかけてきました。 그럴 때 이스라엘은 어떻게 イス 했습니까? ラエルはその時どうしたんです 사무엘에게 か？ 얘기합니다. サムエルが言いました。 사무엘이요, 당신은 우리를 위하여 기도해 주십시오. サムエル預言者に言いました。サムエル先生、あなたは私たちのために祈っていてください。 그리고 블레셋을 향하여 싸우러 나갔습니다. そのように言った後にイスラエルはペリシテ人と戦いに出ました。 그때 말씀을 보니까 우레를 발해가지고 하나님께서 이 블레셋을 쳐부셨습니다. そのような時に神様は神様の方法で雷を持ってペリシテ人を撃ってくださったんです。 여러분 번개 치는 거 가끔 보시죠? 皆さん雷が落ちたこと見たことありますか？ 어렸을 때보다 요즘 번개 치는 게 더 많은 것 같아요. 昔よりも最近の方がもっと雷の落ちる回数が増えていると思います。 눈앞에서 막 번개가 번쩍번쩍하면요, 어휴, 그냥 뭘 죄를 이렇게 많이 졌는데 하나님 어떻게 하면 좋아요? 잘 기도하게 됩니다. もう雷がですね、目の前でですね、稲妻が光ってるのを見ただけで、なんか私が罪を犯したかな、許してくださいという心が自然に起こりますね。 하나님 나라 갈 준비 빨리 해야 되겠다 이렇게 생각하게 돼요. もう天国に行く日が近いから早く行くのかなと思ったりします。 만약에 내가 이 자리에서 죽는다면 하고 생각할 때는요, 빨리 이렇게 내 마음을 이렇게 돌이키게 되더라고요. もしですね、今イエス様が来られて私が天国に入るかどうかっていう瞬間にお迎えるとすれば、もうその悔い改める時間というのはすごく早いと思います。 제가 가수 이름은 잘 모르는데 한국에서 굉장히 유명한 가수인가 봐요. 30 몇 살까지 자기는 무신론자였대요. あるですね、韓国の有名な歌手がですね、無神論者だったそうです。30歳 요즘에 まで。 굉장히 뜨는 가수래요. 근데 그 사람이 하는 말씀이요, 금년에 교회를 다니기 시작했대요. その30ぐらいになったらしいんですけれども、その歌手はそれは無神論者だったんですけれども、今年から私は教会に通いますと言ったそうです。 그 이유가 뭐냐면 내가 지금 죽으면 혹시 정말 지옥에 있다면
어떻게 될까 이런 두려움이 생겼다는 거예요. その理由はですね、もし地獄というものがあるか、聞いてはいるんだけど、そこがあるとして、私が今もし死んだら、私はどうなるんだろうという恐れが生じて教会に行こうと思ったそうです。 교회를 갔더니 기도하게 되더래요. そして教会に行って祈るようになったそうです。 기도를 하니까 회개 기도가 나오더래요. そして教会に行ってみたらですね、なんかもう悔い改めの祈りが自然に出たそうです。 자기가 지금까지 얼마나 많은 거짓말을 했는지 회개 기도가 나온다는 거예요. 今までどんだけ嘘をついてきたかという悔い改めの祈りが出て、 그리고 지금 자기가 하는 그 음악을 이제 하나님의 영광을 위해서 쓰겠다고 그렇게 얘기해요. そして今まで自分がやってきた世の中の音楽をですね、これからは神様のために使いたいというふうに祈ったそうです。 사람은 누구나 그런 두려움이 있습니다. 人というのは誰でもそのような恐れというものがあるんじゃないでしょうか。 내가 지금 오늘 이 시간에 내가 죽는다면 もし今私がここで死ぬのなら、 나는 하늘나라에 갈 수 있습니까? 私は天国に行くという自信が皆さんありますか？ 예수님을 믿었으니까 갈 수는 있을지 イエ 모르겠어요. ス様を信じたらいけますというふうにおっしゃるかもしれませ 하나님 ん。 나라 가서 너 뭐하러 왔니? 이렇게 얘기하면 뭐라고 대답할까요? だったら入ったはいいですけれども、神様に会った時に今まで何をしてたのかと言われたら皆さんどうしますか？ 내가 말하기 전에 잘했다 수고했다 이렇게 예수님이 칭찬해 주면 얼마나 좋을까요? イエス様が聞かれる前にですね、私たちが答える前によくやったねと言ってくださればどんなにいいんでしょうか。 하나님의 일을 많이 하다가 주님 나라 가시기 바랍니다. 皆さん神様の仕事をしっかりやって天国に行きましょ 사무엘은 이렇게 번개가 치는 그러한 역사를 경험한 이스라엘의 승리를 가져다 줬습니다. う。サムエルが祈って、そしてイスラエルがその雷によってペリシテ人に勝つという体験をしました。 그 승리의 원점은 바로 기도에 있었습니다. その勝利の原点の力はですね、祈りにあったんです。 우리가 말씀으로 회복되고 전심으로 하나님을 섬길 때 기도할 때 하나님 역사하십니다. 神様の御言葉に立ち返り、そして祈りを通して、そして全身全霊を込めて神様に仕えるという神様の御業を見ることになります。 여러분들이 아무리 열심히 있다 하더라도 皆さんがどんなに一生懸命やっても 하나님께 기도하지 않는다면요 神様の御言葉なし、祈りなしにやるのであれば 하나님의 역사를 알 수가 없습니다. 神様の働きというものを見ることはできません。 왜냐하면 열심히 일하고서 이렇게 생각을 하거든요. 一生懸命働いてこういうふうに考えるからです。 아이고 내가 한 거야 내가. これね、私が一生懸命やったんでしょ、私が。 아 여기 이거 페인트 여기 하얗지 이거 페인트 내가 칠한 거야 내가. このね、知ってるここね、これ天井白いでしょ、これね、もう10年前に私がこれね、ペンキを塗ったんだよ、首を痛くし 그 た 사람 から 그 의자 앉아있지? 그거 내가 못 박은 거야. もう小さい、そこね、今あなたが座ってるね、その椅子で釘あるでしょ、私が打ったよ。 열심은 나를 자랑하게 만듭니다. 一生懸命やるというこの私の努力というのは私を自慢するだけです。 근데 기도하면 그러는 게 아니에요. でも祈りながらやるのであります。 전심을 다해서 내가 하나님을 섬겼기 때문에 心を込めて神様に仕えたから、 하나님께서 내가 믿음을 주셔서 내가 페인트를 칠하게 하셨어요. 神様が私に信仰を与えてくださって、その信仰を持ってペンキを塗ることができたんだという 하나님께서 내게 건강 주셔서 내가 움직일 수가 있었어요. 祈る人はですね、神様が健康を与えてくれたからできたんですよ。 하나님께서 지혜를 주셔서 이런 것을 만들었어요. 神様は知恵をくださったから私はこれができたんで 우리는 す。 참 위대하신 う 분이세요. わ、うちの神様最高と言えるんです。 하나님께 기도하는 사람은 이렇게 변한 줄을 믿습니다. 神様に祈る人はこのように言えるんです。 또 하나님께 구하지 않겠습니까? そしてまた神様に求めるはずです。 하나님 요일을 해야 되는데 하나님 내게 힘 주세요. 神様、これを私やらなきゃいけない。私の力でできません。力を与えてくださいと。 기도하는 사람은 하나님의 영광을 체험할 줄로 믿습니다. 祈る人は神様に助けを求める人は神様の力を体験することになりま 하나님께 す。 부르주시기 神 바랍니다. 様に求めましょう。 자, 마지막에 이렇게 하나님께 기도한 다음에 그들은 오늘 보면 미스바에 또 모였어요. 그들은 돌을 세워서 하나님께 기념하며 예배를 드립니다. 祈った後にまたですね、今日のナスとミツバに集まってそこに祭壇を築いたことが分かります。 여기까지 하나님께서 우리를 도우셨습니다. 神様が今まで私たちを助けてください。 우리가 한 것이 아니라 하나님의 은혜입니다. 私がやったこと一つもない神様の恵みですと。 이렇게 하나님께 감사하게 됩니다. このように神様に感謝しか出ないんです。 여기까지 감사까지 오는 그런 신앙인이 되어야 되겠습니다. 私たちがこの感謝まで来る、この至る信仰生活をしたい 우리 と思います。 모든 인생을 다 산 다음에 もう私たちが人生全部終わった後に 이렇게 에베네셀의 하나님을 고백하는 우리들의 인생이 되었으면 좋겠습니다. 本当に人生を終わる時にですね、エベネズルの神様は私たちを今まで助けてくださったと告白できる人生になりたいです。 2017년 마지막 예배를 드리면서 今日はですね、2017年最後の礼拝です。 이 1년 동안에 있는 많은 일들 가운데 모든 것이 다 하나님의 은혜였습니다. 1年間の全てのことが神様の恵みだったんじゃないでしょうか。 심지어는 내가 실패했지만 私が失敗したとしても、 심지어는 내가 일을 그르쳤지만 私が転んだとしても、
하나님께서 도와주셨습니다. それは神様が助けてくださって立たせてくださったと言えるでし 이 ょう。 고백이 우리의 고백이 되는 줄로 これは 믿습니다. 私たちの最後の告白になりたいと思います。 결론의 말씀입니다. 結論です。 이런 고백이 나오기까지는 このような告白が出るまでには 변화가 있었습니다. 変化があったんです。 내 삶 가운데, 내 생활 가운데 이런 변화가 있나 한번 생각해 봐야 될 겁니다. 私たちの生活でもこのような変化があったか考えてみましょう。 내 심령 가운데 말씀의 회복이 있는지요. 本当に心から神様の御言葉に頼って生きているのか。 그냥 내 생각대로 살아가는 건지 하나님의 말씀대로 사는 건지 생각해 봐야 할 겁니다. 私が正しいと思うことをやったのか、神様の御言葉に基づいてやったのかを考えてみましょう。 어느 힘을 다해서 내가 하나님을 섬기겠다 이런 각오가 있습니까? そして私の全身全霊全生涯をかけて神様に仕えますという告白があってのことだったんで 우리 す。 삶 가운데 내 힘이 아니라 하나님의 도우심을 구하며 기도하고 있습니까? 私が弱いことを認めて神様の助けなしにはできませんという告白があったんでしょうか。 그리고 여러분들 삶 가운데 감사가 충만하시길 예수님의 이름으로 このよう 축원드립니다. な結果、神様が皆さんに感謝という心をいっぱいにしてくださいますように主の皆によって祝福します。 기도하겠습니다.